ఆవు పేడ, ఆవు మూత్రం, ఇంగు ద్రావణం మిరపను ఆశించే రసం పీల్చి పురుగులైన ఎర్రనల్లి, తల్లినల్లి ఉధృతిని తగ్గించడంతో పాటు శిలీంధ్రాల ద్వారా వచ్చే ఆకుమచ్చ తెగులు, కాయమచ్చ తెగులు, కొమ్మకుళ్ళు తెగులు, కాండంకుళ్ళు తెగులను సమర్థవంతంగా నివారిస్తుంది. ముందుగా ఈ ద్రావణ తయారీకి కావలసినటువంటి పదార్థాల గురించి మీకు తెలియజేస్తాను. 5 కేజీల దేశీ ఆవు పేడ, 5 లీటర్ల దేశీ ఆవు మూత్రం, 200 గ్రాముల ఇంగువ, 150 గ్రాముల గుల్ల సున్నం, 5 లీటర్ల నీరు, ఒక మట్టి కుండ కూడా కావాలి. 5 కేజీల దేశీ ఆవు పేడ, 5 లీటర్ల దేశీ ఆవు మూత్రము, 5 లీటర్ల నీటిని ఈ కుండలో వేసి బాగా కలియపెట్టుకోవాలి. బాగా కలియపెట్టిన ఈ మిశ్రమాన్ని గోనె సంచి కప్పి ఉంచి 4 రోజుల పాటు నీడ ప్రదేశంలో మురగపెట్టాలి. ఈ ద్రావణాన్ని కర్ర సాయంతో ఉదయం సాయంత్రం సవ్యదిశలో బాగా కలిగి తిప్పుకోవాలి. ముందుగా తీసుకున్నటువంటి ఈ 200 గ్రాముల ఇంగువను గోరువెచ్చని నీటిలో కరిగించి ఈ ద్రావణంలో కలుపుకోవాలి. చివరిగా ఈ 150 గ్రాముల గుల్ల సున్నాన్ని ఈ మిశ్రమంలో కలుపుకుందాం. ఈ విధంగా తయారైనదే ఆవు పేడ, ఆవు మూత్రం, ఇంగు ద్రావణం. ఇది నిల్వ ఉండదు. తయారు చేసుకున్న రోజే పంటపై పిచికారీ చేయాలి. మీ మిరప పంటపై ఎర్రనల్లి, తెల్లనల్లి ఉధృతి కనిపించినట్లయితే లేదా ఆకుమచ్చ, కాయమచ్చ, కొమ్మకుళ్ళు, కాండంకుళ్ళు తెగులు లక్షణాలు కనిపించినట్లయితే ఈ 11 లీటర్ల ఆవు పేడ, మూత్రం, ఇంగు ద్రావణాన్ని 100 లీటర్ల నీటిని కలిపి మీ మిరప పంటపై పిచికారీ చేయాలి. ఈ ద్రావణం తయారీలో ఉపయోగించిన ఇంగువలో డీసల్ఫైడ్ అనే రసాయనం ఉంటుంది. ఈ డీసల్ఫైడ్ అనే రసాయనం మిరపలో వచ్చే తెగుళ్ళకు కారణమైన శిలీంధ్ర సిద్ధబీజాలను సమర్థవంతంగా నాశనం చేస్తుంది. దీనికి తోడు ఆవు పేడ, ఆవు మూత్రంలో కూడా శిలీంధ్ర సిద్ధబీజాలను నాశనం చేసే శక్తి ఉంటుంది.